హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేను మీ నాని మీ ముందుకు సరికొత్త వీడియోతో వచ్చాను ఫ్రెండ్స్. ఈ వీడియోలో మనం మారుతి సుజుకి ట్రూ వాల్యూ కి సంబంధించిన యూజ్డ్ కార్స్ దగ్గరికి వచ్చామండి. సో ఈ మారుతి సుజుకి వాళ్ళు ట్రూ వాల్యూస్ తోని మనకు యూజ్డ్ కార్స్ అన్నిటి సేల్స్ చేస్తారు. ఈ యూజ్డ్ కార్స్ ఏవైతే సేల్ చేస్తారో దానికి కూడా ఇంజన్ వ్యారంటీతో సహా మనకు ప్రొవైడ్ చేస్తారు. అది మీరు గమనించగలరు. సో ఇక్కడైతే కమారెడ్డి షోరూమ్ ట్రూ వాల్యూలో వచ్చేసి మనకు ఈ కార్స్ అయితే ప్రొవైడ్ చేస్తారు. ఒకటి వచ్చేసి వాల్క్స్వాగన్ పోలో ఉంది, ఒకటి వచ్చేసి హుండాయ్ ఉంది, థర్డ్ వచ్చేసి మనకు మారుతి సుజుకి షిఫ్ట్ అనేది ఉంది. నెక్స్ట్ వచ్చేసి మనకు ఓమ్ని కూడా ఇక్కడ ప్లేస్ చేశారు. సో ఇక్కడ మారుతి సుజుకి షిఫ్ట్ వచ్చేసి మనకు 6,80,000 ఉంది. మోడల్ వచ్చేసి 2017, ఇంజన్ వచ్చేసి 1200 cc, రీడింగ్ వచ్చేసి 92658 అనేది ఉంది. సో ఇది మీరు గమనించవచ్చు. ఒకవేళ మీకు ఈ కార్ నచ్చినట్లయితే డిస్క్రిప్షన్ లో నేను నెంబర్స్ ప్రొవైడ్ చేశాను. సో మీరు వచ్చి వాళ్ళకి కాల్ చేయండి. కాల్ చేసి ఈ వెహికల్ యొక్క కండిషన్ ని చూసి మీరు తీసుకోండి. మీరు గమనించండి, ట్రూ వాల్యూలో యూజ్డ్ కార్స్ తీసుకుంటే ఇంజన్ వ్యారంటీతో పాటు మనకు రీజనబుల్ ప్రైజెస్ కూడా వస్తాయి. సో ఇది వచ్చేసి ఓమ్ని అండి. ఈ ఓమ్ని వచ్చేసి మనకు ఇయర్ వచ్చేసి మ్యానుఫ్యాక్చరింగ్ ఇయర్ వచ్చేసి 2016, సిసి వచ్చేసి 797, ఓనర్షిప్ వచ్చేసి ఫస్ట్ ఓనర్షిప్ అండి. సో దీని యొక్క ప్రైస్ వచ్చేసి 2,10,000 అనేది ప్రొవైడ్ చేశారు. సో ఇది కూడా మీకు నచ్చినట్లయితే డిస్క్రిప్షన్ లో నెంబర్స్ ప్రొవైడ్ చేస్తాను, మీరు వాళ్ళకి కాంటాక్ట్ చేయండి. లేదా డైరెక్ట్ వరుణ్ మోటార్స్ కామారెడ్డి ట్రూ వాల్యూని విజిట్ చేయండి. సో నెక్స్ట్ వచ్చేసి మనకు హుండాయ్కి సంబంధించిన శాంట్రో ఉందండి. వెహికల్ వచ్చేసి ఎల్పిజి విత్ పెట్రోల్ తో రావడం జరిగింది. సో దీని యొక్క మోడల్ వచ్చేసి శాంట్రో, సిసి వచ్చేసి 1000 cc, ఇయర్ వచ్చేసి 2010, ఇది వచ్చేసి సెకండ్ ఓనర్షిప్. సో దీని యొక్క ప్రైస్ వచ్చేసి 1,80,000 అనేది ప్రొవైడ్ చేశారు. ఇన్సూరెన్స్ మాత్రం ఉంది. సో కావాలనుకుంటే మీరు ఒకసారి విజిట్ చేయండి. ఒకవేళ మీకు ఈ వెహికల్ నచ్చినట్లయితే డిస్క్రిప్షన్ లో నెంబర్స్ పెడతాను, అక్కడ నుంచి మీరు వెళ్ళి మాట్లాడచ్చు. సో నెక్స్ట్ వచ్చేసి మనకు ఇది మారుతి సుజుకి వాళ్ళది ఆల్టో అండి. వెహికల్ యొక్క మోడల్ వచ్చేసి ఆల్టో LXI. సో దీని యొక్క ఇయర్ వచ్చేసి 2017 ఇయర్. దీని యొక్క ఓనర్షిప్ వచ్చేసి ఫస్ట్ ఓనర్షిప్. దీని యొక్క ప్రైస్ వచ్చేసి 2,80,000, ఇన్సూరెన్స్ ఉందండి. సో ఈ వెహికల్ మీకు నచ్చినట్లయితే కాల్ చేయొచ్చు. మారుతి సుజుకి ట్రూ వాల్యూకి సంబంధించిన వెహికల్స్ అనేది చూసారు కదా ఫ్రెండ్స్. ఈ వెహికల్స్ లో మీకు ఏదైనా నచ్చినట్లయితే డిస్క్రిప్షన్ లో నేను నెంబర్స్ ప్రొవైడ్ చేస్తాను. ట్రూ వాల్యూ లో పర్చేస్ చేసుకుంటే ఇంజన్ వ్యారంటీతో పాటు రీజనబుల్ ప్రైస్ లో ఏదైనా వెహికల్ మీకు నచ్చినట్లయితే కామారెడ్డి ట్రూ వాల్యూ షోరూమ్ కి విజిట్ చేయండి. ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ కోసం ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ ఫ్రెండ్స్, హ్యావ్ ఎ నైస్ డే.